Kwrak sal horo Agartala Nandanagar amchaio manjakha khoroknwi Bangladeshi tei borokno Tripura hasteo tubunai West Bengal ni khoroksa contractor. Manjaknai khoroknwi Bangladeshi ni mung Imran Khan tei Mehboob Alam, contractor ni mung Ishan Ali. Haino kwrak sal horo Agartala Nandanagar ni Sarkar Para amchaio manjakha khoroknwi Bangladeshi no khobwi borokno Tripura hasteo tubunai borokni malik. Laithanai talsa romwi Nandanagar ni Bishu Debbarma ni nogo samung khlai tongmani koktwma. Kwrak sal horo huijak koktwmani bisingtwi Bishu Debbarma ni nogo samung khlai tongnai a khoroknwi Bangladeshi tei borokno Tripura hasteo tubunai West Bengal ni khoroksa contractor no romkha amchaini lukurok. Manjaknai khoroknwi Bangladeshi ni mung Imran Khan tei Mehboob Alam, contractor ni mung Isha Ali. নাম কিতা? ইমরান খান। বাড়ি কই? বাংলাদেশ, রাজশাহী। রাজশাহী। ত্রিপুরাতে কিভাবে আইছো? চোরাই। চোরাই পথে? হ্যাঁ। কি করতে আইছো এখানে? কাজ করতে। কতদিন ধরে কাজ করো এখানে? 1 মাস হইছে, আগে করে গেছিলাম। আগে কইরা গেছিলা, এখন 1 মাস হইছে। হ্যাঁ। কার এখানে কাজ করো? হিরো। হিরো কিতা? ঈশা আলী। ঈশা আলী। হ্যাঁ। তাইনের বাড়ি কই? কলকাতা। কলকাতা, মুর্শিদাবাদ। তাইনে আনছে তোমারে? হ্যাঁ। হ্যাঁ? হ্যাঁ। এই যে এই তাইনে আনছে? হ্যাঁ। তোমার নাম কিতা? মাহবুব। মাহবুব কিতা? মাহবুব আলম। বাড়ি কই তোমার? বাংলাদেশ, রাজশাহী। বাংলাদেশ, রাজশাহী। কিভাবে আইছো ত্রিপুরাতে? তারের বেড়ার উপর দিয়ে। চোরাই। আনছে কেডা তোমারে? আনছে কেডা? আমি ওই দেশে একজন ঠিক করে দিয়েছিল, ওই যে চন্দন ভাই নাই, চন্দন ঠিকাদার। হ্যাঁ। চন্দন ভাইয়ের কাজে আসছিলাম। আচ্ছা, এরপরে এখন আইয়া হিরোর কাজ করতেছো? হ্যাঁ। কও, তুমি কিতা কইবা কও? তোমার, আমি কই তোমার, আর তোমার কোন কোন সাইডের লোক আছে? বাংলাদেশের লোক আছে। তুমি কইবা না, তোমার থানাত দিলে পুলিশ তোমার জিজ্ঞাসাবাদ করতো। আমি কয়ে তুমি যেটা আছে আমি দেখাই দিতেছি। দেখাই দিবা? হ্যাঁ। তোমার নাম কও? আমার নাম ঈশা আলী। ঈশা আলী। বাড়ি কই তোমার? আমার বাড়ি কলকাতা মুর্শিদাবাদ। কলকাতা মুর্শিদাবাদ। তুমি এখানে রাজমিস্ত্রির কাজ নিয়ে করো? হ্যাঁ। আর এইভাবে বাংলাদেশের অবৈধভাবে বাংলাদেশিরারে তোমার সাইডে রাইখা রাইখা কাজ করাও। Paithago police no koktwma rohorwi borokno police ni yago yapharwi rohorkha amchaini lukurok. তোরার হাতে এটি কোন দেশের টাকা রে? দেখা টাকাটি ঘুরা। এই যে দেখেন, বাংলাদেশের টাকা। তারা অবৈধভাবে বাংলাদেশ থেকে ত্রিপুরা রাজ্যে নন্দনগরে তারা এসেরা বিশু দেববর্মার বাড়িতে তারা কাজ করতেছে, চোরাই পথে আইছে। দেখেন, আমরা তারা এখন ধরছি, তারার কাছে বাংলাদেশি টাকা পাওয়া গেছে। আর এই হচ্ছে তারার ঠিকাদার, তাইনে আনছে তারারে। তাইনের নাম হইছে হিরো, হিরো মিস্ত্রি। এখন তারারে আমরা আইনের হাতে দিমু। Bureau Report, Chini Khorang.